చూపులు మాయా, చూపులు గుచ్చే మత్తు సూదులు మాయా. ఇవన్నీ చూసి బిస్కెట్ తిన్నావా తమ్ముడు? నీ జిందగి మొత్తం మాయా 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 పోరి మాయా రే. ఓ మాయా మాయా పోరిలా స్టోరీ మాయా రే. వాట్సాప్ చాటింగ్ లో ముద్దులు మాయా, ఇచ్చి ఇవ్వనట్టి హగ్గులు మాయా. ఇవన్నీ ఇవాళ రేపు కామన్ రయ్యా. ఇదంతా ప్రేమ అనుకుని ఫిక్స్ అయినావో, పోతా పడతా రోయ్ బుల్బుల్ మియా. చెప్పినా వినకుండా ఉరికినావో, నీకోసం ఫుల్ బాటిల్ వెయిటింగ్ రా బావా. స్వాతి మాయా, శ్వేత మాయా, జ్యోతి మాయా, ప్రీతి మాయా, బ్యూటీ మాయా, స్వీటీ మాయా, ఆఖరికి విజ్జు కూడా మాయా. మాయా మాయా పోరి మాయా రే. ఓ ప్రేమేందిరమై గిట్లా సంపుతున్నది, పోరి వీకి నాక హ్యాంగ్ ఓవర్ టార్చర్ ఉన్నది. 3 రోజులకే స్టోరీ ఎండుకొచ్చింది, ఇంకేది మ్యాటర్ కాస్త సాయంత్రానికి క్వార్టర్ అయిందే. పడకు పడకు ప్రేమలో పడకు, పడితే పోతావురు. సీనయ్య అమ్మాయి మాటలు విన్నావంటే ఇదైపోతావురు. బంగారం బుజ్జి కన్నా ఉన్నా అంటూ అల్లుకుపోతారు. పొంగారంలా చుట్టేసుకొని నేలకేసి కొట్టేసిపోతారు.